네, 우리 이제 하나님 말씀 보도록 하겠습니다. 우리 하나님을 경외하는 마음으로 다 함께 자리에 일어나셔서 우리 한 목소리로 하나님의 말씀을 봉독하겠습니다. 오늘 하나님께서 우리에게 주신 말씀은 골로새서 1장 15절부터 23절 말씀입니다. 한 목소리로 읽겠습니다. 하나님의 아들은 보이지 않는 하나님의 형상이요 모든 피조물보다 먼저 나신 분입니다. 이는 하늘과 땅에 있는 모든 것들 곧 보이는 것들과 보이지 않는 것들 보좌들과 주권들과 권력들과 권세들이 하나님의 아들 안에서 창조됐기 때문입니다. 만물이 아들로 인해 창조됐고 아들을 위해 창조됐습니다. 하나님의 아들은 만물보다 먼저 계시고 만물은 그분 안에 함께 서 있습니다. 또 하나님의 아들은 그분의 몸인 교회의 머리이십니다. 그분은 근본이시요 죽은 사람들 가운데서 먼저 살아나신 분이십니다. 그분이 친히 만물 가운데 으뜸이 되시려는 것입니다. 이것은 아버지께서 모든 충만으로 아들 안에 거하시기를 기뻐하셨고 그 아들의 십자가의 피로 평화를 이루어 곧 땅에 있는 것이든 하늘에 있는 것이든 모든 것이 아들로 인해 자기와 화목하게 되기를 기뻐하셨기 때문입니다. 전에 악한 행실로 단절되고 마음으로 원수가 됐던 여러분을 이제는 그리스도의 죽으심으로 인해 그분의 육신의 몸으로 화목하게 하셔서 여러분을 거룩하고 흠이 없고 나무랄 것이 없는 사람들로 하나님 앞에 세우고자 하셨습니다. 그러므로 여러분은 믿음 안에 거하고 튼튼한 터 위에 굳게 서서 여러분이 들은 복음의 소망에서 떠나지 않아야 합니다. 복음은 천하 모든 피조물에게 선포됐고 나 바울은 이 복음의 일꾼이 되었습니다. 아멘. 자리에 앉으셔도 좋습니다. 이제 예수님이 탄생하신 성탄절을 기다리는 성탄이 3일 앞으로 다가왔습니다. 직장이나 학교나 이제 마트를 가도 사람들끼리 메리 크리스마스라고 우리가 인사를 나누는, 또 한 해를 기쁘게 마무리하고 또 새해를 맞이하는 행복한 시즌이기도 하죠. 12월이 진짜 빨리 간 것 같아요. 그렇죠? 저희가 12월 1일 날 이 대강절을 시작한 지가 얼마 안 된 것 같은데 벌써 성탄을 3일 앞두고 있습니다. 지난 3주 동안 우리는 빛이 우리에게 이렇게 오다라는 설교 시리즈를 나누었는데 테스트는 아닙니다. 근데 궁금해서 한번 다시 물어볼게요. 첫 번째 주일 우리가 가까움이라는 주제로 말씀을 나눴죠. 누군가에게 이렇게 가까이 가는 것은 반드시 사랑이 필요하고 사랑이 있어야 그 가까움이 지속될 수 있다라는 메시지들을 우리가 나누었습니다. 두 번째 주일은 새로움이라는 주제로 말씀을 나누었는데 우리의 조건이나 자격 때문이 아닌 위로부터 오신 하나님의 새로운 사랑과 은혜를 우리가 그 주간에 나누었고, 또 새로움이 우리에게 요구하는 변화에 대한 이야기들도 나누었습니다. 그리고 지난주 즐거움이라는 주제로 마리아의 삶에 갑작스럽게 찾아온 놀라운 임신의 소식이 결국 그녀에게 기쁨과 환희로 역전되고, 또 임마누엘 하나님 우리와 함께 하신다는 그 소망이 우리에게 무엇과도 바꿀 수 없는, 빼앗길 수 없는 기쁨과 즐거움이 된다는 이야기를 우리가 나누었습니다. 그리고 마지막 네 번째 주일이 오늘입니다. 오늘 우리가 함께 나눌 주제는 아름다움입니다. 예수 그리스도께서 이 땅에 오신 이유와 그분이 오셔서 무엇을 하셨는지, 왜 예수님이 우리에게 오셨는지, 그리고 우리는 이제 어떻게 살아가야 하는지에 대한 기독교 신앙의 정수이며 가장 아름다운 이야기가 오늘 우리가 함께 나눌 이야기입니다. 오늘 우리가 그 아름다운 이야기를 함께 나누려고 합니다. 최근 11월, 12월 모닥불교회에는 되게 재밌는 일이 있었는데 생일을 맞이한 분들이 너무 많았다는 거예요. 아시겠지만 지금 10명 남짓 앉아있는데 제가 이름을 한번 불러보도록 하겠습니다. 반여경, 조우연, 오순종, 김기범, 김건희, 김동희 6명의 생일이 11월, 12월에 2달 안에 몰려 있어요. 그래서 교인의 60%의 생일이 지난주에 있었다, 지난달에 있었다 그랬습니다. 그래서 올해는 이 교인들과 이 친구들과 함께 생일을 축하하면서
더 신나고 기쁜 연말을 보내고 있습니다. 생일을 맞으신 분들에게 제가 이렇게 전화도 드리고 이렇게 편지도 쓰면서 축하 인사를 나누죠. 그러면서 생일을 진심으로 축하하고 또 우리가 같이 이렇게 교회를 시작하고 이 믿음을 나누는 거에 대한 즐거움도 나누고 또 앞으로 다가올 소망을 나누면서 그렇게 생일 축하를 했던 기억이 나요. 각각 관계와 상황이 달라서 축하 인사가 조금씩 달랐는데 제가 이 6분에게 물어보지 않은 게 있습니다. 뭐냐면 좀 이상한 질문이에요. 각자가 태어난 그 연도와 그 해, 탄신일에 무슨 일이 있었는지는 물어보지 않았어요. 예를 들면 어느 산부인과에서 태어났는지 저는 안 물어봤습니다. 담당 주치의가 누구였는지, 당시 병실은 어땠는지, 이 탄생할 당시 가족들 안에는 어떤 이야기들이 있었는지, 뭐 병원비는 얼마였는지, 당시에는 정부 보조금이 있었는지, 정부의 출산 정책은 어땠는지, 뭐 하나만 낳자, 뭐 덮어놓고 낳다 보면 뭐 이런 출산 정책들이 옛날에 한국에 있었죠. 저는 여러분들의 출생 연도와 그 출생 당일 그날의 이야기를 물어보거나 뭐 그 병원 진짜 좋은데 그 병원 축하해요라고 물어보진 않았어요. 되게 이상한 질문이죠. 아무도 생일 축하를 이렇게 하진 않아요. 그렇죠? 우리는 누군가의 생일을 이렇게 축하할 때 그 사람과의 현재적 관계의 기초에서 축하와 사랑을 나눕니다. 그동안 서로 있었던 일들을 추억하고 기념하거나 앞으로 있을 일들에 대해서 우리가 서로와 기대와 응원, 축하를 나누죠. 저는 여러분들에게 그렇게 생일 축하를 나눴습니다. 생각해 보십시오, 여러분. 성탄절은요, 예수님이 이 땅에 오심을 기억하는 예수님의 생일, 탄신을 축하하는 날입니다. 그러나 우리의 축하는 이 과거 2000년 전 역사적 사건을 무한히 반복하고 기념하는 것에서 멈추거나 제한되어서는 안 됩니다. 예수님의 탄생은 과거에 우리가 알고 있는 한국의 설화죠. 뭐 박혁거세나 주몽의 탄생 설화와는 다릅니다. 예수님의 탄생을 기념하는 것은요, 과거의 영웅의 삶을 기억하는 것을 넘어서 오늘날 우리와 관계를 맺고 살아계신 하나님에 대한 우리의 신앙의 고백, 믿음과 사랑의 고백이 포함되어져 있어야 됩니다. 때문에 예수님의 성탄을 기다리는 것은 현재 우리와 예수님과의 관계에 기초한 질문이어야 하고 축하여야 한다는 것이죠. 때문에 이제 우리가 성탄을 3일 앞두고 있는데 우리는 스스로에게 한번 조용히 이렇게 질문해 보아야 합니다. 여러분은 예수님의 생일을 어떻게 기다리고 준비하고 있습니까? 그 예수님의 생일은 여러분 각 사람에게 올해 2024년도에 여러분에게 어떤 의미입니까? 때문에 이 성탄은 똑같은 휴일이나 연말의 반복이 아니고요, 매년 새로운, 매년 성장한, 매년 깊어진 우리와 그리스도의 관계와 축하와 사랑의 기념이 되어야 합니다. 우리에게 성탄이 매년 새롭고 의미 있는 것은 하나님이 살아계시기 때문이고 그 살아계신 하나님과 우리와의 관계가 날마다 새롭고 자라나기 때문입니다. 23년도 성탄과 24년도 성탄은 달라야 합니다. 그리고 25년도 성탄도 달라야 합니다. 골로새서 말씀 오늘 우리가 읽었는데, 때문에 우리에게 가장 중요한 것은 예수님의 탄생, 성탄이 여러분 각 사람에게, 그리고 신앙 공동체인 교회인 우리에게, 그리고 이 땅에 어떤 의미가 오늘날 있는가입니다. 예수님은 누구인가? 예수님은 왜 아기가 되셨고 우리에게 오셨는가? 오셔서 무엇을 하셨는가? 그리고 우리는 이제 어떻게 살아야 되는가? Who, why, what, how에 대한 분명한 믿음과 관계가 우리 안에 살아있을 때 여러분, 우리의 성탄은 작년과 같을 수가 없습니다. 오늘 골로새서의 말씀은 사도 바울이 감옥에서 골로새 교회를 향해서 이렇게 쓴 옥중 서신 중 하나입니다. 골로새 교인들은 이제 막 기독교 신앙을 시작한 사람들이에요. 그분들에게 골로새서 전체의 주제는 예수님 한 분이면 된다라는 메시지입니다. 예수님이 우리에게 무슨 일을 하셨는가, 예수님이 누구인가에 대한 주제를 담고 있는 서신서입니다. 오늘 우리가 읽은 본문에서 때문에 예수 그리스도가 누구인지, 왜 우리에게 오셨는지, 무슨 일을 하셨는지에 대해서 분명히 기록하고 있습니다.
기독교 신앙은 이것을 복음, 굿뉴스, 가스펠이라고 부릅니다. 오늘 본문 15절부터 18절까지는 예수님이 누구인가, who에 대한 대답을 기록하고 있습니다. 제가 말씀을 다시 읽어보겠습니다. 하나님의 아들은 보이지 않는 하나님의 형상이요 모든 피조물보다 먼저 나신 분이십니다. 이는 하늘과 땅에 있는 모든 것들, 보이는 것들과 보이지 않는 것들, 보좌들과 주권들과 권력들이, 권세들이 하나님의 아들 안에서 창조됐기 때문입니다. 만물이 아들로 인해 창조되었고 아들을 위해 창조되었습니다. 하나님의 아들은 만물보다 먼저 계시고 만물은 그분 안에 함께 서 있습니다. 이 고백 어떤 고백입니까? 이 고백은 우리에게 오신 예수님이 누구이신지 분명히 드러내 주시죠. 간단합니다. 예수님은 하나님이십니다. 모든 만물을 창조하신 창조주 하나님이시고 우리의 삼위일체의 신비와 믿음 안에서 우리는 예수님이 하나님이시라고 고백합니다. 대강절 첫 번째 주일, 말씀이 육신이 되어 로고스가 우리에게 빛으로 오셨다는 그리스 철학의 언어와 설명을 여러분 기억하실 것입니다. 같은 말씀이에요. 온 우주를 창조하신 절대자이신 하나님께서 본인이 만드신 피조물과 세상에 아기의 모습으로, 인간의 모습으로 하나님이 오셨다, 성육신하셨다라는 고백입니다. 창조주이신 하나님이 인간이 되어 스스로 구속자가 되었다라는 말씀이시죠. 왜 그렇게 하셨냐라는 고백이 다음 절에 나옵니다. 왜 하나님이, 왜 창조주가, 왜 절대자가 스스로 인간이 되기로 마음 먹었냐라는 그 이유가 다음 절에 나옵니다. 20절, 21절, 22절 말씀입니다. 십자가의 피로, 예수님의 죽음으로 평화, 화해를 이루어서 곧 땅에 있는 것이든 하늘에 있는 것이든 모든 것이 예수로 인해 자기 하나님과 화목하게 되기를 기뻐하셨기 때문입니다. 전에 악한 행실로 단절되고 마음으로 원수가 되었던 여러분을, 우리를 이제는 예수 그리스도의 죽으심으로 인해 그분의 육신의 몸으로 화목하게 하셔서 여러분을 거룩하고 흠없고 나무랄 것이 없는 사람들로 하나님 앞에 세우고자 하셨습니다. 아멘이죠. 예수님이 우리에게 오신 이유가 이 세 구절 안에 담겨 있습니다. 하나님께서는 우리와 하나님이 만드신 모든 피조물과 화목하고 친밀하고 좋은 관계를 맺고 싶어 하십니다. 친밀한 부모와 자녀처럼, 둘도 없는 친구처럼, 한 몸인 신랑과 신부, 부부처럼 하나님은 여러 가지 비유를 통해서 우리에게 계속해서 말씀하시고 가르쳤습니다. 화목하고 친밀한 관계, 그것이 하나님이 자기 자신을 지으신 피조물인 우리와 이 땅에서 맺고 싶어 하시는 사랑의 관계이고, 그것이 창조의 목적이고 또한 예수님이 우리에게 오신 구속의 목적인 것입니다. 요약하자면 하나님께서 여러분을, 우리를, 이 세상을 이토록 사랑하셔서 우리에게 가까이 오셨고 새로운 삶을 선물해 주셨고 빼앗길 수 없는 기쁨의 관계를 여셨으며 우리의 존재를 다시 아름답게 회복시키셨습니다. 그래서 우리는 하나님은 사랑이시다라고 기독교 신앙 안에서 고백하는 겁니다. 끊어진 관계를 회복하기 위하여서 스스로 인간이 되어서 십자가의 죽음으로 대가를 치르더라도 망설임이 없이 오실 만큼 하나님은 여러분을 사랑하셨습니다. 때문에 우리와 하나님과의 관계는 어떤 관계냐라는 것을 우리가 성탄에 돌아본다면, 여러분, 우리와 하나님과의 관계는 심판과 저주로 맺어진 두려움에 기초한 가스라이팅과 겁박과 착취하는 관계가 아닙니다. 그런 하나님이 아니세요. 우리가 신을 위해서 무엇인가를 하고 정성을 들여서 그에 대한 적당한 보상을 받는 기브 앤 테이크의 관계도 우리와 하나님과의 관계가 아닙니다. 이것은 우리를 향한 하나님의 온전하고 순전한 사랑을 대단히 오해하는 것이고, 그 하나님의 크신 사랑을 우리의 좁은 수준으로 이해하는 것이죠. 하나님께서는 우리와 화목한 관계를 맺으시기를 기뻐하셨고 원하셨고, 그 사랑의 관계를 이루기 위해서 우리에게 화해와 용서의 길을 여셨습니다. 십자가를 통해 우리의 죄를 용서해 주시고 새로운 생명을 주신 이유죠.
그 사랑의 관계가 온전하게 회복되는 것이 기독교 신앙이 고백하는 구원입니다. 온전한 사랑의 관계의 회복이 구원입니다. 때문에 이 기독교의 구원은 십자가 사건, 예수님이 우리에게 오신 그 사건을 그냥 머리로 동의하고 나 그렇게 생각해, 나도 그렇게 생각하고 그렇게 믿어, 이제 죽으면 난 천국 갈 거지라는 자기 확신을 계속해서 반복하면서 꾸역꾸역 세뇌하면서 사는 인생이 아닙니다. 난 이제 그거 알아, 난 이제 그거 동의해, 나 이제 천국 간다. 그 자기 확신의 반복은 기독교 구원과는 좀 거리가 멉니다, 여러분. 언제 하나님께 벌받고 버림받을까 두려워서 스스로 도덕적으로 완벽한 인생을 살려고 노력하는 삶이 아닙니다, 여러분. 기독교는 그런 구원을 말하지 않아요. 성경은 어느 때나 하나님을 본 사람이 없다고 기록하고 있는데, 우리가 스스로 완벽한 삶을 살아갈 수 있었으면, 우리가 흠없고 거룩하고 온전하게 하나님 앞에 나중에 설 수 있는 주제가 되었다면 예수님이 사실 우리에게 오실 이유가 없습니다. 우리는, 기독교 신앙인들은 스스로를 구원할 수 없음을 고백하는 사람들이고, 우리의 구원의 근거는 우리와 화목한 관계를 맺기 위해 그것을 원하셔서 하나님께서 스스로 우리에게 오신 그 하나님의 은혜와 십자가 사랑에 우리의 구원의 근거가 온전히 있는 것이죠. 그러므로 기독교의 구원은 예수님의 육신의 몸으로 화목하게 하셔서 우리를 거룩하고 흠없고 나무랄 것이 없는 온전한 사람으로 회복시키신 그리스도의 사랑과 그 뜻을, 십자가의 은혜를 믿음으로 깨닫고 그 사랑 안에서 지속적으로 살아가고 깊어지며 생동감 있는 하나님과의 관계를 계속해서 맺어가는 그 은혜의 사랑의 관계에 기초합니다. 그 믿음과 그리스도의 관계한 삶이 우리의 삶을, 이 땅에서의 삶을 온전하고 성숙하고 도덕적이며 근사하고 품위 있도록 이끌어가는 겁니다. 우리의 의식이 아니라 그리스도의 사랑이 우리를 그렇게 이끌어가는 것이죠. 그 사랑의 관계를 예수님께서 여셨습니다. 이미 여셨습니다. 그렇다면 우리는 성탄을 앞두고 그 사랑에 어떻게 반응해야 할까요? 우리는 어떻게 그 사랑을 아는 사람으로 우리의 인생을 걸어가야 하겠습니까? 23절 말씀입니다. 그러므로 여러분은 믿음 안에 거하고 튼튼한 터 위에 굳게 서서 여러분이 들은 복음의 소망에서 떠나지 않아야 합니다. 그리스도와 맺어진 사랑과 화해의 관계를 떠나지 않고 우리의 일평생, 우리의 남은 신앙의 여정 기간 동안, 삶의 여정 동안 머물고 하나님의 사랑과 돌보심, 인도하심을 경험하며 살아가는 것, 그게 우리가 살아갈 삶이 되는 것이죠. 우리의 책임입니다. 우리를 하나님의 형상으로 지으시고 우리 각 사람에 대한 특별한 소명과 계획이 있으신 그 하나님의 뜻을 묻고 순종하며 따르면서 한 걸음 한 걸음 우리에게 주어진 이 땅에서의 시간을 의미 있게 채워나가는 거예요. 하루하루, 매주, 매달 그렇게 낭비 없이 그리스도의 사랑을 따라 인생을 채워가는 것이 우리가 걸어갈 신앙의 관계인 거죠. 이러한 이야기를 우리가 함께 나누었을 때 가장 먼저 드는 우리 마음의 부담감이 있다면 약간의 거리가 좀 필요한데 라는 생각이 우리 안에 오기도 합니다. 하나님께 우리의 삶을 온전히 헌신한다고 할 때 갑자기 나를 오지로 선교를 보내시진 않을까? 갑자기 나에게 무엇인가를 하라고 엄청난 부담을 주시진 않을까? 내가 원하던 것 A, B, C, D 이거 이제 못하지 않을까? 라는 생각과 마음이 드는 게 우리의 본성입니다. 그러나 여러분, 한 번만 더 생각을 해보시면 여러분 각 사람, 우리 모두를 지으신 그 하나님이 스스로 하나님을 떠난 우리를 기꺼이 찾아오겠다고 친밀하고 화목한 관계를 맺기 위해 스스로 사람이 되어서 희생하신 그 그리스도가 여러분 우리의 삶을 잘못되거나 곤란한 방향으로 다스리고 이끄실 리가 없죠. 흠없고 온전하고 거룩하게 살기 위한 그 삶을 위해서 오신 그리스도를 믿는 믿음은 우리의 삶을 가장 온전하고 가장 아름답게 살게 하는
유일한 길입니다. 때문에 우리의 삶의 소망은 그 하나님의 따뜻하고 젠틀하고 아름다운 다스리심 안에 거할 때 우리는 가장 안전하고 아름답게 이 삶을 채워나갈 수 있게 되는 것이죠. 2024년도 또 한 번의 성탄절이 여러분의 눈앞에 그리고 우리 앞에 있습니다. 여러분이 올해 예수님께 생일 카드, 성탄 카드를 쓴다고 한번 상상해 보십시오. 여러분이 그 편지에 무엇이라고 쓰시겠습니까? 내가 예수님에게 쓰는 그 편지에 뭐라고 쓰시겠습니까? 그 편지에 쓰게 될 내용이 현재 하나님과 여러분과의 관계이고 우리 생활의 지표입니다. 우리의 성탄이 매년 새로운 것은 여러분의 삶에서 여러분과 예수님과의 그 살아계신 관계가 매 순간, 매일, 매달, 매년 새로워지기 때문이죠. 작년과 다른 성탄, 그리고 우리의 내년의 성탄도 올해와 다를 것입니다. 여러분이 매년 성탄에 쓰게 될 그 카드의 내용이 날마다 깊어지고 성숙해지고 친밀해져야 합니다. 이제 새롭게 예수님과 관계를 맺게 되신 분들도 오랜 기간 내가 인생을 통틀어 예수를 알고 지냈던 사람도 막상 카드에 쓰자니 할 말이 별로 없는 분들도 그리고 지금도 설레임과 사랑으로 예수님께 하고 싶은 이야기가 한가득이신 분들도 우리 모두 그리스도의 사랑과 이 화해의 은총 아래 있습니다. 이제부터 그 관계를 맺고 쓸 내용, 그 사랑을 깊어져 가게 하시면 됩니다. 우리 모두가 한 걸음 더 의미 있고 깊이 있는 살아있는 하나님과의 관계를 통해서 의미 있는 성탄절을 보내기 원합니다. 메리 크리스마스입니다, 여러분. 여러분의 삶에, 여러분의 마음에 아기 예수가 탄생하도록 하십시오. 함께 기도하겠습니다.